비행기만 타면 다리가 퉁퉁 붓나요? 앉아서 딱 1분 다리 살리는 루틴 시작합니다. 첫째, 종아리 펌핑. 발끝을 몸쪽으로 당겼다가 바닥으로 꾹 눌러주세요. 종아리 근육이 피를 심장으로 쏩니다. 10번 반복. 둘째, 앞뒤 쿵쿵. 뒤꿈치 들고 앞꿈치 들고 마치 걷는 것처럼 리듬 타세요. 발목 유연성 업. 20번 가볍게. 셋째, 무릎 안아주기. 가슴 쪽으로 쭉 당겨주세요. 눌려있던 사타구니, 혈관이 시원하게 뚫립니다. 즐거운 여행, 다리 아프지 마세요. 부산 하지정맥류는 동네 하지웰.